โฮมี่ มันขี้ มัน สวัสดีครับผม คนอีสานบ่าวพันธุ์พื้นเมือง สวัสดีครับ ไปเร็ว สวัสดีครับ สวัสดีครับ เด็กสร้างบ้านครับผมมื้อนี้ กับเมนูข้าวเที่ยงเถียงนาเหมือนเดิมนะครับ ได้ไส้กรอกมาปิ้ง ได้ปลากระป๋อง มาแกงเส้นใส่ปลากระป๋องครับผม ได้ส้มตำมา ส้มตำปูครับผม ปูดอง ปูดองบ่ได้ ตำซั่ว ปูยังบ่ปูเถอะดอง โอ้ เด็กสร้างบ้านผม โอ้ เบิ่งนะครับ บรรยากาศร้อนคัก จับหัวมันนี่ จับออกมา เอาสิ ไอ้ก่อน เอาก็เลี้ยวไปจับหลัง ครับ รอให้น้ำเดือดแล้วครับ เดี๋ยวเราจะปลากระป๋องลงใส่ครับ นี่กูต้องโดด ไป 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 โดด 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 ไป พี่ไฟโดด เพิ่นว่าโดดไปปึ๊บ ลัง ทั้งมดแดง ใส่สอง ใส่ขาเดียว ไป มีจังน้ำเข้มข้นครับผม มันเห็นหยังไต่เต่าๆ อะ เออ มึงเฝ้าไป นี่เด้อ โอ้ มันมีหน่อยๆ นะ มันไม่เป็นห้าง ครับ แกงวุ้นเส้นปลากระป๋องครับ แต่ผมสิใส่เบิดฮ้อนแล้วครับ ครับ เสร็จเรียบร้อยครับผม เพราะว่าใส่เส้นใส่ปลากระป๋องลงไปกับซ้ำน้ำเดือดก็ถือว่าสุกแล้วครับ ไหน เด็กช่างบ้านซิมดูสิ อร่อยไหม แกงวุ้นเส้นปลากระป๋องครับผม เป็นไงคะ แซ่บ แซ่บ นะ เยี่ยมเลย เยี่ยมเลย เช่น เอิ้นคุณพ่อมากินข้าวแล้ว หนูมากินข้าวเนี่ย ร้องมากินข้าว นี่ครับ แม่น มันนอนอยู่หั่นละ บ่ไปไสดอก นะครับ ปิ้งไส้กรอกหมูนำ จ้า ใส่ถ้วยนี้เลย มึงลองใส่ถ้วยนี้ดูสิ ใส่แก้วปลาของ โอ้ ลูกแท้ อันนี้ โอ้ อันหมูกระทะนี่อันหนึ่ง เขาอันหมูย่างนี่ไหม หมูย่างนี่ไหม อันนี้ก็บ่กินเลยอันนี้ แต่กินก็ ได้ 120 แล้ว มากินงานหน่อย บ่อยากกินเด้ บ่แซ่บเนาะ ใส่เลย ตักใส่โลด สมัยใหม่ตะกี้บ่คือเขียววะ ครับ มีส้มตำ แกงวุ้นเส้น ปลากระป๋อง กับปิ้งปลาดุกพร้อมครับ ปิ้งไส้กรอกพร้อม มาขายของละ 20 บาท ลาบไปกินสองชั่ว ทั้งดิบทั้งสุก ปลาตองบ่ ปักแล้วเรียบร้อยเด้ ดอกอีกอันถึงมา ดอกถึงมา นี่หยังมา หยังมาทั้ง เอามา น้ำก็บ่อาบ บ่มัก น้ำก็บ่อาบ นุ่งกระจงได้เครื่องเดียว นั่งเสียบที่เท่ากินอยู่ด้วย เอาปิ้งไส้กรอกทีนี้ ไปนี่ดีวะ นี่ดีได้สุดวะ ไปบ่ได้ ร้อย บ่เยอะ เฮาไปได้ แซ่บบ่ บ่เยอะ เฮายังไปทางใหม่ได้อยู่เลย ยันใหม่ไป ผมยังติดไงแท้ พ่อก็ติดแต่ ก็เยอะเฒ่าอยู่นู่นน่ะ คันไทยติดไปแล้วหลาย ลูกหลานติดไป แหวนดัดพ่อเฒ่านี่ ให้หลังบ่ได้ยินเด้อแหวน เนาะ หมูหวา ไส้กรอก เขาสิมาปักดักดีๆ เด้ ครับ ที่หน้าจะมาตัดรัดหน้า เขาสิจ่อบาดาล เขาสิเลี้ยงงัว เอาบักหำมันก็ถมดินแล้วเด้ ว่าซั่นดอก เขาสิมาอยู่พี้เด้บัดนี้ เขาสิจ่อบาดาล จ่อสูบน้ำให้งัว หดหญ้า ธุรกิจของเขาอ่ะ จะไปนับเงินให้คนคักหลาย เงินล้าน ที่อาศัยก็ได้อยู่บ้านมีนา เพราะว่านาที่เฮามันเหมาะ เหมาะกว่าทางอื่น ยังพ่อใหญ่แผนยังบ่เหมาะเด้อ ยังขาดน้ำอยู่ ให้มันความห้องมันบ่แห้งเลย ไปต้มเส้นต้อยเด้อ ต้มต้อยเนี่ย เลยพักไว้ก่อน ที่ละเทื่อบอกหำไปเลี้ยงบอกพี่ผง หำบ่ไปเลี้ยงบนพ่อมึง ไปอยู่ว่าซั่นดอก บอกมันอยู่ ได้การอยู่ครับ แซ่บมื้อนี้ ตักสดกินนี่คำใหญ่ๆ โว้ย มันร้อนติ ร้อนอยู่หมอเป็นไง แดดคักมื้อนี้ แดดซุมื้อแล้วครับ 2-3 อาทิตย์แล้ว ท่อนเดียวนะ พี่น้องอังซื้อมาให้สองสามแพ็ค โอนโตนอยู่ค่ายหนัก โอ้ย ไม่ยังกระเดียว นมนักเรียนบ่ กินสองอันเลยมื้อนี้ มันน้อยเฮ้ย กินแต่เช้าเพิ่นอันหนึ่ง ว่ากินอันนั้นเพิ่นคือสิกินข้าวแซ่บอยู่นี่แหม บำรุง บำรุงการย่าง ย่างนำก้นงัว บ่ปวดขาปานใดเด้ครับ ขามันปวดขาคักหลาย เงินฝากมาให้นั่น เอามาเบิกมาสู่ลูกใช้บ่ บ่เด้อว่ะ เงินใส่อยู่นั่น เงินนี้นั่งถมเด้ มันถือเลขมันเอามาให้ นี่ไปเบิกเอามาใส่แล้วก็ถอน เออ มือเดียวอะ มันจะบ่เล่นน้ำกู บ่ค่อยดอก เล่นเอาคนเดียว โอ้ ติดๆ แซ่บเดียวเด้อ นี่ครับ ต้มเส้น ลืม เอาหรือตักน้ำ ดูให้น้ ำ วุ้นเส้น อย่าว่าเด้อ ปลาไว้ปลานี่เผ็ดเด้อ สิบอกให้ ยามเวลาเขาตาแฉมา ไม่กินนะ โอ้ย มึงทางไปเด้อคน เดี๋ยวยังก็พูดมีทางเรียกเว้ย เดี๋ยวแล้วจ้า เดี๋ยวจ้า เฮ้ย ยอดเลยครับ แดดมื้อนี้ คัก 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 น้ำบ่เคยแห้งคักปานนี้จักปีครับผม แห้งแล้งคักปีนี้ เห็นไหมครับ ปลาก็สิตายเพราะปลา ได้ห้อยลงไปนอนแช่ในน้ำเลยครับ ฮ้อนหลาย ได้ห้อยฮ้อนคักหลาย ตายแล้ว ครับ องศาปลาก็สิตายเพราะปลาครับผม เอา บรรยากาศชิวๆ ครับผม โอ้ เป็นสะพานเลยตัว ไปเลยครับเด้อ เออ ด้อล่ะ ฮางแตนอยู่ใต้หมวกก็มีครับ เออ กอดคนเด้อล่ะ แม่วะ นี่ครับ มีฮางแตน มีแม่พร้อม อยู่ใต้หมวก ขอให้อยู่ดีมีแฮงนะครับเด้อ ร่ำรวยกันทุกคนครับ สู้ครับผม ซุมื้อก็อยู่ยากนะครับเนาะ แห้งแล้งหลายปีนี้ครับผม แหม น้ำบ่เคยแห้ง ดินแตกเขิบจักเทื่อครับ อยู่นี่ โอ้ นายเนาะ เนี่ย ปลาก็สิตายเบิดแล้วครับ มันบ่มีน้ำอยู่น้ำฮ้อน ขออยู่ดีมีแฮงครับผม ร่ำรวย ร่ำรวยทุกคน เดี๋ยวผมก็สิขอพักผ่อนนอน นี่ครับ สวนมันผมก็เขียวงามอยู่ครับ ดีมีแฮงครับ สวัสดีครับ